บุญกับโยมแม่ ย่าแม่พิสมัย ณ จำปาสัก มื้อนี้ถือว่าย่าแม่ได้เป็นเจ้าภาพ ทั้งตอนเช้า และก็ตอนเพล ตอนเช้านี้ได้ถวายข้าวมัทุปายาตแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า อยู่ที่ต่อหน้าแท่นวัดศิลาอาสน์ อยู่ที่ก้องต้นพระศรีมหาโพธิ์ แล้วก็มีการถวายดอกไม้ ดอกไม้สี่ห้าเข่ง แล้วก็ข้าวมัทุปายาตหนึ่งถาด ในตอนเช้าของมื้อนี้ แล้วก็ตอนเพลจะถวายอาหาร โอ้ มีผ้าห่ม มีผ้าห่มหลวงพ่อพระพุทธเมตตาอีก การห่มผ้าให้หลวงพ่อพระพุทธเมตตา ถือว่าการให้ผิวพรรณ การให้เสื้อผ้าแปลว่าการให้ผิวพรรณ เพราะฉะนั้น ย่าแม่ในสมัยนี้เป็นคนมีผิวพรรณ มีผิวพรรณดีเพราะถวายเสื้อผ้า ถวายผ้าให้หลวงพ่อพระพุทธเมตตา ในตอนสวยของมื้อนี้ แล้วไปให้เลือดให้เนื้อ ให้สิ้นสังมังสัง ให้สติปัญญา ให้กำลัง ก็คือการถวายอาหารเพล ของตอนเพลของมื้อนี้ เพราะฉะนั้นบุญกุศลทั้งหมดทั้งมวล ที่อาตมาภาพพร้อมด้วยคณะครูบาอาจารย์ และพ่อคงอาจารย์ แม่วิไลพร บัวภา ได้มาทำบุญก็ขอแผ่บุญแผ่กุศล ทั้งหมดทั้งมวลให้ย่าแม่ในสมัยเด้อ ให้ย่าแม่มีสุขภาพแข็งแรง ให้ได้อายุ 120 ปี ส่ำนางวิสาขาเด้อ ให้แข็งแรงจังซี้ตลอดไปเด้อ